대개 야간에 발작적 기침 때문에 고생하시는 분들이 많이 있습니다. 대개 이제 야간에 발작적 기침으로 고생하실 때는 보리차를 드시는 게 굉장히 도움이 많이 됩니다. 대개 하루에 보리차를 1리터 정도 충분히 따뜻한 물 형태로 드시는 게 좋은데요. 이때 더 중요한 건 주무시기 전 종이컵 분량인 200cc 한 잔을 꼭 드시고 주무시는 게 중요합니다. 대개 새벽에 발작적 기침이 생기는 이유는 목과 기관지 쪽에 있는 가래 때문인데요. 주무시는 동안에 입과 코를 통해서 수분과 진액이 날아가게 되면서 가래가 점점점 밤사이에 진하게 됩니다. 그럼 그렇게 진하게 된 가래가 기관지 부위를 막기 때문에 그 기관지 막힌 부위를 뚫는 목적으로 압력이 높아지게 되면서 발작적 기침이 생기게 되는 겁니다. 따라서 주무시기 전에 꼭 하루에 한 잔 200cc 정도 드시게 되면 도움이 되고요. 전반적으로는 하루에 1리터 이상의 보리차를 드시게 되면 가래를 삭혀주고 수분 진액을 충분히 공급해 주면서 새벽에 생기는 발작적 기침을 예방할 수가 있습니다. 만약 3일에서 5일 정도 이렇게 실천을 하셨는데도 도움이 되지 않는다면 가까운 한의원에 가셔서 치료를 받으시는 게 좋겠습니다.